స్నోరింగ్ అనేది ఎప్పుడు కూడా ప్రాబ్లమ్ కలవాల్సిన అవసరం అయితే ఉన్నది. పేషెంట్ వైజ్ పర్సనల్ లెవెల్లో 2 థింగ్స్. ఒకటి ఏంటంటే గురక వల్ల పడుకున్న వాళ్ళ కన్నా కూడా చుట్టుపక్కల వాళ్ళకి ఎక్కువ ఇబ్బంది. సో వాళ్ళందరూ కంప్లైంట్ చేస్తున్నారు, సొసైటీలో యాక్సెప్టెన్స్ లేదు అన్నప్పుడు డాక్టర్ని కలవాలి. 2, గురక పెట్టినంతసేపు బ్రెయిన్ కంప్లీట్ స్లీప్ లోకి వెళ్ళదు. సో ఇట్ ఈస్ ఆల్మోస్ట్ హాఫ్ స్లీప్. సో వీళ్ళు ఏం చేస్తారంటే ఉదయం నిద్ర లేచిన దగ్గర నుంచి మగతగా ఉండడం, ఎక్కడైనా కొంచెం సేపు కూర్చుని వెంటనే కళ్ళు మూతలు పడిపోయి నిద్ర వచ్చేయడం, న్యూస్ పేపర్ చదువుతూ ఉంటే అలా నిద్ర వచ్చేయడం, టీవీ చూస్తూ ఉంటే నిద్ర రావడం, పని చేసుకుంటుంటే నిద్ర రావడం, వీటన్నిటిని మనం ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్ అంటాం. ఈడిఎస్, ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్. స్కోరింగ్ సిస్టమ్స్ అన్ని ఉన్నాయి. ఎప్పుడైతే రాత్రి గురక వల్ల ఉదయం పూటలు మనం చేసే పని సఫర్ అవుతుందో అప్పుడు డాక్టర్ దగ్గర కంపల్సరీగా వెళ్ళాలి.